Hollywood sign. Hồi nước lại kia Hollywood thọt cầm đồng đồng chứ. ជំរាបសួរក៏ដូចជាសួស្តីអ្នកទាំងអស់គ្នាសូមស្វាគមន៍មកកាន់ vlog ថ្មីរបស់ខ្ញុំតែម្ដងយេថ្ងៃនេះតាដើរលេងទៀតហើយហៅដល់អ្នកទាំងអស់ធ្លាប់ឃើញ vlog ខ្ញុំណាខ្ញុំតាដើរលេងគ្រប់កន្លែងមកខេត្តនេះខេត្តនោះទៅនេះទូនោះប្រកាច់ប្រកិនត្រល់ត្រល់លេងចឹងទៅអ្នកនេះខមមិនខមឲ្យទាយមើលទីក្នុងចិត្តក៏បានដែរទីក្នុងចិត្តថាខ្ញុំទៅណាទីតាំងកន្លែងណាអ្នកទាំងអស់គ្នាឥឡូវប្រហែលជាបានដឹងហើយតែខ្ញុំកំពុងនៅណាខ្ញុំមកដល់ពលានហើយហើយខ្ញុំទៅប្រទេសណាអ្នកនាងដឹងបន្ទាប់ពីមើលវីដេអូហ្នឹងអញ្ចឹងអ្នកនាងត្រូវតែមើលវីដេអូហ្នឹងដល់ចប់តែម្ដងតែកាលពីមុនហ្នឹងនៅខាងក្រោយខ្ញុំហ្នឹងគឺកន្លែងណាក៏ដល់គុំមនុស្សតម្រងជួរតម្រងជួរចាឡើយគឺស្ងាត់អញ្ចឹងឥឡូវខ្ញុំដល់ពេល check in ហើយ check in ហឺមានមនុស្សដែរអញ្ចឹងណាស្ងាត់ដូចគ្នាឬសលេង background ដងហើយមែនទេខ្ញុំកំពុងជិះលំហោះ gray អញ្ចឹង5 1ម៉ោងខ្ញុំដល់ gray ហើយយកគ្នាឥឡូវខ្ញុំបាក់មកដល់ព្រលានយន្តហោះ Korea មានរំថាពេលដែលផ្ដោភ្លៀងមកត្រជាក់ខ្លាំងអស់គ្នាប្រហែលមែនទែនប្រសើរវាត្រជាក់អញ្ចឹងអូនៅដល់សុកឯងមកគេជួគេហើយបានស្គាល់រੂចជាបែបត្រជាក់ខាងខ្លាំងតិចសោះហ្នឹងស្រីឯងជួខ្ញុំទិញសវត្តជនហ្នឹងណាគឺមកដល់កូរ៉េចាំដឹងម៉ានម៉ោងអត់សម្រាប់ហោះទៅតទៀត12ម៉ោងខ្ញុំមិនដឹងធ្វើអីទេ12ម៉ោងហ្នឹងហើយ9ផកឯងខ្ញុំដល់ឲ្យញ៉ាំសារពេហើយអស់នេះហ្នឹងមកដល់ពេលដោយសារកូវីដគេបាត់ហាងអស់ច្រើនមែនតើហើយអស់នេះមើលគេរត់ហើយគេបោះបង់ចោលរឿងស៊ុំវិញចឹងចាំមានតែមកហាងគាត់តែបាក់នៅទីនេះទីបំផុតចាំមើលញញឹកអីគេជីមកពីខ្មែរ6មកដូចបាននិយាយអញ្ចឹងហើយខ្ញុំចាំនៅលើកដីយឡប់នៅក្នុងពលានរបស់កូរ៉េហ្នឹងគឺពីដាប់បាំងហើយឥឡូវនេះខ្ញុំបានមកដល់យន្តហោះមួយទៀតហើយដើម្បីជិះទៅបន្តទៀតយន្តហោះនេះគឺធំជាងមុនហើយខ្ញុំនឹងបន្តរយៈពេល2ដល់ម៉ោងលើយន្តហោះទៀតអ្នកអស់គ្នាអញ្ចឹងអ្នកអស់គ្នាចាញ់ចាញ់ចែកជិះពីខ្មែរមក5ម៉ោងគួយក្នុងពលាន2ដល់ម៉ោងហោះ2ដល់ម៉ោងទៀតបាទប៉ុណ្ណេះអ្នកអស់គ្នាទៀតត្រូវថាខ្ញុំទៅណាទៀតទៅផ្លាយអញ្ចឹងទៅមើលអស់គ្នាអរគុណទីផតចាំមកមកដល់ហើយឥឡូវម៉ោង4ល្ងាចនៅ LA Los Angeles ហើយនៅខ្មែរគឺតម្លង5-6ផកទេនៅមិនតសូនសំអីបានពេញឡានអរគ្នាអើយចង់និយាយថាពេលដែលមកដល់ភ្លាមហ្នឹងឥឡូវខ្ញុំស្លប់មិញ3-4ម៉ោងផងហ្មងទី1 jet lag ទី2ម៉ោងពេលខុសគ្នាចុះ3ដេកអត់លើយន្តហោះកើតទេ Morning ទាំងអស់គ្នាថ្ងៃថ្មីបន្ទាប់ពីខ្ញុំបានធ្វើការដេកដោយច្រើនម៉ោងខ្លាំងអស់គ្នាព្រោះឯងមកដល់នេះផ្លាស់ប្ដូរកាសធាតុខ្លះម៉ោងទៀតងល់ងល់បដោអញ្ចឹងរៀងផ្ដាសាយតិចតិចអញ្ចឹងតែមាន Covid ទេតែនៅបន្ទប់អត់ចង់ផាយអស់គ្នាអ្នកអើយព្រោះសុទ្ធតែឲ្យបានកើពេញហ្នឹងអស់គ្នាឥឡូវខ្ញុំបានដើរចេញមកក្រៅហើយគិតទៅភាពទៅខាងក្រៅអ្នកអស់គ្នាពេលច្រើនណាស់ណាស់ហាងគេបើកម៉ោង10ដល់ប្រហែលឥឡូវខ្ញុំងើបមករៀបចំខ្លួនហើយ
วิมังดอบจังหอมหกห่างไทยห่างเวียดนามห่างขมายเยอะไอ้แกตอนบ่ายก็ยังเบียดเตอร์สเตอร์บางเดียวจะจัดไหลยมดานั่นคือเมียนแต่ละเบียดจะบอกพอดคือเมียนไทยเท่าให้จับมือยมไอ้เมืองไทยเท่านั่งอะไรนั่นมีอะไรคลายคลายอ่ะเนี่ยอะไรคือมาหอบแต่ยมเต็มหอบไทยเท่าแกนั่งในจัดนั่งโอเคเออที่พอดบางระบอย่างนี้ทำกระเตียวกินมาจานมาจานบักเกอนี่มาจานมาจานบักเกอมันหอมคลังมาจานเอาปีนดาบีอ่ะไงลอยเกจจะให้ยังคอยในห้างกาแฟจังนะให้ยังห่อกาแฟอัดบากระหม่อมให้ยังห่อกาแฟบัดมาเชียร์ปะตอติดที่ตะซีตะตอติดได้ตะไหลฮอลลีวูดฮีล Let's go Hello เนี่ยจะกินโอ้ยทมทมอ่ะฮอลลีวูดกินอันนู้นยังตาตอนดังเลยยังนำคางติดคือ finally อักดีฮอลลีวูดสั่งเดียดาตังหายเย้อะไรตามมาขอเก yes คันนี้อะไรยังบ้ามาดาข้างเลยที่เคยไงคือเคยใหญ่แท้มาดาทอดไหลในฮอลลีวูดทางคอยนั่นก็ไหลเกย์ฮอลลีวูดทอดกำลังดองจังพญาแบดดองได้สลายอารามเลยจมวยนั่งนั่งมวยคันนี้บานอัดบำจักยงได้สมัยอัคคียิ่งสมัยอัคคีถ้ายังบันเจ้าฮอลลีวูดเมื่อไหลเกย์ทอดอัคคีเดี๋ยวได้แต่อะไรสำคัญยมบาลเชื่อมจมวยยังมันแกะขมายขมายหน่ายเจสกอร์และไทยบาลในตีนี้ออกโกนแต่บาลจุดได้ไปยังจำเมื่อมันโดยจังยังสแกนอันเนี้ยก็มันชูออกโกนก็สแกนให้จำบาลยังแซดกระดาษดูความโปร่งใสเนี้ยผมโอเคให้ในคางแถวโน้ตบอลเนี้ยเอาคะแนนมาดรอปยังจังที่มีมันซันเกลเลียบจัดชั่วโมงจัดไอ้ให้แผลฟีจำนวนมันเลยมาหมันเนี้ยจะนำไปทุกกาเกาะจังก็สมองชูปูฮานในกระบอกยังโอเคเอาคะแนนเรายมบาลมายังมาห้องจะปอนหรืออะไรยังมีรองเท้าอเมริกาไรในสองคนแต่เขื่อนบอกเกย์แต่น้องเนี่ยเมียนกิวเมียนเอชฟอนเป็นเต็มใครซักก็เฉินได้รู้จิตดึกตักซุกจ้าเนี่ยนั่งแฮนนั่งแฮนดอมนี่ใครอะไรร็อกโชโต้ไม่ได้แท้โชโต้ตุ๊ดตุ๊ดชุดชุดคือมีห้างจะปอนคือชุดนี่เอ้ยพี่แบบอันนี้ทางไหนนั่งไงตีใบไอ้ได้ยำมาดาวอะไรอยู่มันยังตาดาวหลายเก๋งคือทาพลังแต่บดอมบ้างยังกระปองแต่ผู้ทำหน้าตั้งหลายเหลือทาไฮไฮแบรนด์แบรนด์นะจังอย่างจังไงแบบไกลกิโลเราบอกแบรนด์แบรนด์คลายคลายคลางคลางมันบานมาหยั่นกาแฟได้ซายิงกันอย่างกาแฟซั่นชื่อกาแฟมาก้าวทําแบบดาวิอะไรจังนั้นแต่ยังเป็นระเบียบฟองนี้อันนี้ลำบอมมั้งทางลำบอมกันแต่มันหนักมันแน่นอีกครั้งโอเคจะบ้าหรือไงไม่น่าจะบ้าไปเลย
Thank you. Being invincible guy for watching this. Yeah, my God. Bang bang. Cho hàng Nhật Bản này. Mẹ này. Cứ hàng Italy. Lấy nhầm steak bạc kê. อะไรยังไม่ยามปกติเดิมในฉอนในคนฉอนแจนได้บานจุนยามดานเลนจังยุบบอกต้องมีแต่เจ็บด้วยเชียกิมสไลด์กิมสไลด์คนอีกครั้งอะโซยูนิคมองเนี่ยแผ่หมอเชียงยิ่งกว่าเดลอตเต็ง It's so comfy Oh god มีอะไรนึกอะไรก็จะมาทอดผมมิดดังคริสต์มาสอะไรทอดผมพอดนะเนี่ยของอะไรจอดลาก็รถปีนดาวเพียงคนไข้เลยน้องดาใครจะนะบางคนนั้นนะใครจะเหมือนกันหลักนี้เยอะเหมือนยามไอไหลเงียบซาตมเดอร์กีช่างอันนี้โอ้โหยาอู้คูลสวากูบอกแค่เนี่ยใช่ไหมเฮ้ยสาห์เอาคนนี้เอาอย่างไรทำไมยัยยมจากเราไงไม่ได้ที่นี่พบที่นี่ทางบอกแค่ตอนเรามามาหอบหาไปประคายยิ้มต่อดำนาแต่ลองไปดำเนียนไปเจอจนขมายในน้องฉอนชิมหอบไปผักบานยังออกเยอะแค่จะนอนแล้วอย่าส่งแบรนด์ไปกันนะจังชีพีเอ็มดับยูบักตัวบอกเอเนอร์อเมริกาจังอย่างจังอันนั้นคือชวนแลนด์อัคนีสวนชวนเหมือนแต่อันใหญ่ๆจังให้สัตว์แลนด์สิทำไมให้ตัวใบจะยืงมาปิดประเทศนากระดาษก็ชวนแบรนด์มีไมค์แก่เย้คือมาเดือนท่าดอสสะสอกขมายเนี่ยหางขมายผมมีหางมีเท่านี้ติงมีไปจังบอสได้ยินแล้วจานเกทอมมาแล้วอันนี้จานทอมฟังอันนี้ประบอกก็ช่างไงบอกก็ฉุกเลยผมเห็นท่านดอมเลยลองไปไงคือเกิดตามดอยไทยปีลองไปเจอกันลาสเวกัสเราไปออดซ็อกบัตรเพียบออดซ็อกคือยศจะไม่ยังไงได้ cover ได้เคลียร์บัตรยังหายรวยก็กันอย่างหนึ่งหายรวยก็เบอร์บ้านหนึ่งสอบโคมนี้ปลายปลายนี่นุ่มสะอาดตลอดเคลียร์ออกเนื้อจนยังไม่สั่นแต่ยังไต่ต่อเถอะคนนี้มาดอลลัสวิกัสนำมาประปีกันหลายยบฮิลตันโฮเทลยัยMorning, my love. This is new day. Ngày thoái, my love. Nơi nóng bằng tục thả kia. Hilton.
ปรียดตั้งในคางเลินเนาะยืมมือมาคางคอไว้โอเคคือกระปุกหลังนะโอ้เนี่ยคือยังไงกลายให้ตักคือกระปุกให้ตักนะเขาอ๋อแล้วนี่คือเจียกี้อะไรกระปุกหลังเนาะกินรถอ่ะซอรถไอ้ไอ้ดีเป็นยังไงจังนะ my breakfast ก้มทำเขาบอกรบไอ้มามีซุปอังซุปไอ้จังกันดูส่งหล่อแม่นแตนนะแม่นไม่แม่นแตนนี่นะคลิกหลังคลายอยู่หรอให้เมื่อมันหลังดุไม่แม่นแตนอย่างเนี่ยก็อย่างมาจำจอพบชนิดทานอิตาลีในยังเนื้อมกมอดตักแกจะเมื่อมาฮอเก้มาได้นี่คือที่สุดอิตาลีลองชิมดูวอลวอตเตอร์แข็งค่ะแล้วก็น่าอร่อยมั้งใบสลอมจุ๊บเผืองนาบตอเตร้ายยมชีตามเพลเตอร์ไปเกี่ยวกับไหล่ Red Rock Canyon บอกเกนเนาะในลาสเวกัสไหล่นี่ระเบียบดูจีดมทมอเกี่ยแต่ปอกของกับหอมอ่ะให้ไหล่นี่ทอดออกลอยสะอาดเลยยิ่งน้องออกคะแนนจะเมื่อดังไหล่นองเมื่อเคยยืด Red Rock Canyon นั่งให้สมบัติปลอบทีมือบางยมให้ยมในบตอเจ็บบตอเตี้ยให้จำเบอร์ในบล็อกที่ปีบางยมเจ็บบตอเตี้ยทันยมตะดาลรอดนาบเซ็งที่ผมได้They become Red Rock Canyon there. คุณเอ๋ยนูปะกหอมปะกหอมโอเคมองจูนี่จำใจอีมาดาอักเนียมาดาไหลอัดดังอ๋อคิดเธอมี reservation มีทางยังเธอเกาะเธอไอ้จังให้ยาบันเกาะยังเกาะยังมาจอดไหลเซนให้ดาตะลังจังมากระโหลกบีกระโหลกใดให้ลังไนน์สเตียจังហើយយើងត្រូវយឺតមកហើយដើម្បីទៅ LA វិញព្រោះជិះ5 6ម៉ោងទៀតដល់ខ្លាចជិះទៅយឺតពេកចុះអរគុណអ្នកនាងដែលបានមើល vlog របស់ខ្ញុំថ្ងៃនេះអរគុណជួយ share ជួយ like ជួយ comment ដើម្បីមានកម្លាំងចិត្តក្នុងការធ្វើ vlog ជាបន្តទៀតហើយជួបអ្នកនាងនៅ vlog ជាបន្តចំណងថាខ្ញុំទៅរត់ណាខ្លះកន្លែងទីតាំងណាខ្លះនៅសហរដ្ឋអាមេរិកជាបន្តប្រងចាំទស្សនាអ្នកនាងអរគុណមែនតើ bye bye ចាំតែតាមប្រតិទិនណាស់ណាក៏បងគ្នាកុំភ្លេចមើលដល់ឡាប់